토마스와 친구들 토마스 귀여운 장롱꾸러기 내밀는 멋쟁이 약속을 잘 지켜요 고등 바람처럼 빨라요 헨리 하는 것이 많아요 헨리 언제나 실시해 에드워드 방식을 찾기요 투비 상탄내모 얼굴 토마스와 친구들 화차를 끌고 밀고 빨간 구름 갈색 파랑 토마운 기관자들 하는 일도 많지요 역에서 일도 하고 멀리 여행도 하는 토마스와 친구들 JeMAahahah 가거 그 후님은 가게 est 지 감사합니다.